블랙포레스트 케이크로 잘 알려진 슈바르츠멜더 키르시토르테는 1930년대부터 독일에서 즐겨 먹었던 체리 케이크로 오늘날 독일을 대표하는 케이크 중 하나인데요. 겹겹이 쌓은 초콜릿 스펀지 케이크의 층 사이를 생크림과 체리로 채우고 케이크의 겉면을 생크림으로 덮어 얇은 초콜릿 조각과 체리로 장식을 올린 케이크인데요. 중요 특징은 진한 다크 초콜릿이 함유된 스펀지 케이크의 첫 번째인데요. 스펀지 케이크는 보통 여러 겹으로 나누어져 각 겹 사이에 체리와 휘핑크림을 층층이 쌓는데요. 일반적으로 블랙체리는 독일의 전통 리큐르인 키르시와 함께 사용됩니다. 키르시는 체리에서 추출된 알코올 음료로 케이크에 깊은 풍미를 더해주는데요. 케이크의 각층을 키르시로 적셔주면 더욱 풍부한 맛을 느낄 수 있어요. 크림은 케이크에 부드러운 질감을 더해주고 체리와 초콜릿의 강한 맛을 중화시켜주는데요. 케이크의 메뉴는 체리와 초콜릿 조각으로 장식해 시각적으로도 매력적이에요.